ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ލައި ނަގާފަ މީނދީ ވަރަށް އެންމެނަށް ވެސް އިނގޭނެ ކަންނޭނގެ. ލޯބިވާ އެތެރި އެ ލަވަ އިނގޭ. ދެން ވަރަށް ތަފާތު ކޮށްލަން އިންނާ ޓްރައި ކޮށްފަ. ދެން އުއްމީދު ކުރަން ހުރިހާ އެންމެން ސްޓައިލް ކަމުދާނެ ކަމަށް ދޯ. ދެން ފެންނާނީ ވެސް ވަރަށް ތަފާތުކޮށް. ދެން އެ ޒަމާން ސިފަ ކުރަންޏާމު އަނެއް މިހާރު ދެން އެންމެން ވަރަށް އެއްކަޔަ ޓެކްނޮލޮޖީ ވެގެން ދެން އެ މީހެއްގެ ކަމެއްގަ އެމީހަކު އުޅޭ ކަމަށް. އެ ޒަމާނުގަ ހީވަނީ އެއްކަޔަ އެންމެން އެންމެންނާ އިންޓަރެކްޝަން ވަރަށް ބަރާބަރު ވާނެހެން ދޯ. އެގޮތަށް ވަރަށް ސަޅިވާނެ ކަންނޭނގެ އެ ޒަމާނުގަ. Thank you, thank you. ހަލޯ. ޔެސް ސަރ. ފާހަގަކޮށްލަން ޖެހޭ ދެތިން ކަމެއް އެބައުޅޭ އިނގޭ. މިހާރު ވިބްރާޓޯއަށް ވޯކް ކުރާށޭ ކުރިން ފަހަރު ބުނީމަ ވޯކް ކޮށްފަ ހުރިކަން އެބަ މި ލަވައިން ފާހަގަވޭ. އެއީ ވަރަށް އުފާކުރާނެ ތަންކޮޅެއް. އެކްސްޕްރެޝަނުން މީހާއަށް ބަދަލު އަންނަ ކަމުގެ ހެއްކެއް އެ ލަވައިގެ އެ ތަންކޮޅު އެ ފެންނަނީ. އާހާ! ބަޖު ތަފާތު. އާހާ! އެ ތަފާތަކީ. އަމާޒާ. ދެން ފާހަގަކޮށްލެވުނު ތަންކޮޅެކޭ ވަރަށް އެޕީލިން، ވަރަށް އާދޭސް ކުރާ ކަހަލަ. ދެން އާދޭސް ކުރީމަ، ދެން އަންނަންށޭ ޖެހޭނީ. އެހެން ބުނާ ކަހަލަ ތަންތަންކޮޅުވެސް ވަރަށް ރީތި ރީތި ތަންކޮޅުތައް ދިޔަ. ދެން އަހަންނަށް އެންމެ ތަންކޮޅެއް ލެކުވި. ޕިޔާރު އޭ ބޭތި ވަފާވީ. ޕިޔާރު. އޭގެ ޓްރޭޑްމާކް ތަންކޮޅެއް ދޯ އެއީ. އެ ތަންކޮޅު ލެކުވި. އެހެން ނޫނަސް ދެން ހުރިހާ އެންމެނަށްވެސް އިނގޭނެ ލައިޝާއަށް އަންނާނެ ޓައިޓަލްއަކީ ޕްރޮފެޝަނަލް. Thank you. Thank you. ލައި. ޔެސް. ލޯބިވާއޭ ތޭރީ، ލޯބިވާއޭ މޭރީ، ދިލް ފަރުދާ ތިކުރީ. އަސްލުވެސް ފަރުދާ ކޮށްފި އިނގޭ. ތެންކް ޔޫ. ވަރަށް ރީތި ތި ހުށަހެޅުން އިނގޭ. Thank you so much. ވަރަށް ރީތި. ތެންކް ޔޫ. ހާދަ މޮޅޭ، ހާދަ މޮޅޭ. ތެންކް ޔޫ. ލައި ވަރަށް ރީތި ދެންމެސް. އަނެއްކާވެސް ހަމަ ލައިގެ ތަފާތު ޕަރފޯމަންސެއް މި ފެނުނީ. ލައިގެ ވޮއިސްއާ ވަރަށް ހަމަ ކީކޭ ބުނާނީ؟ ކުޅެލާ ހިތްވޭ. ވަރަށް ކުޅެލާ ހިތްވާ އިންސްޓްރުމަންޓެއް ތީ އިނގޭ. ވަރަށް އެކްސްޕެރިމެންޓް ކުރާ ހިތްވާ، ވަރަށް ބައިވަރު ސްޓައިލް، ވަރަށް ބައިވަރު ޓެކްނީކްސް ދޯ. ލައިއަކީ ހަމަ ހުރިހާ ލަވައެއްވެސް ޓްރައިކޮށްފިއްޔާ ވަރަށް އަވަހަށް ކިޔޭނެ ކުއްޖެއް. ވަރަށް އަވަހަށް ނަގާގަންނަ ކުއްޖެއްކަން ފާހަގަކުރެވޭ. ކިޑި ވަރަށް އުފާވާނެ ލައި ސޯލް ލަވައެއް ކިޔާފިޔާމު. ހާދަ ގުޅޭނެ، ހާދަ ގުޅޭނެ. ޔެސް. If you want to. އިނގޭ؟ ޔެސް. އަބަދުވެސް އެކުއްޖަކު ބޭނުންވާ އެކުއްޖަކު ހިތްހަމަޖެހޭ ލަވައެއް ޗޫޒް ކުރަންވާނެ. އަދި ކިޑިއަށް މިހެން ބުންޏަސް ދޯ. ތަފާތުކަން. ލައިކް ވަންޏާމުން ޗޫޒް ކުރާނެ. I'm sure ހަމަ ތެދަށް މި ބުނަނީ. ޔޯ ވޮއިސްއާ ވަރަށް ގުޅޭނެ ސޯލް ބްލޫސް އެކަހަލަ ފީލްގެ ލަވައެއް. ވަރަށް ރީތިވާނެ. ޔެސް. ޖޭޒް ލަވައެއް ކިޔާލިޔަސް އަދި. ވާވް، ވަރަށް އަޑުއަހާ ހިތްވޭ. It would be a dream come true ކިޑިއަށް ލައިގެ އަޑުން އަޑުއަހާލަން. ވަރަށް ރީތި ޕަރފޯމަންސް. Best of luck. Thank you.